హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహనము, భగవద్గీత యథాతథము అవగాహనంలో ఆ భగవద్గీత యథాతథంలోని 17 అధ్యాయాలను కూడా పూర్తి చేసుకున్నటువంటిది. ఈరోజు ఇక చివరి అధ్యాయమైనటువంటి ముగింపు, సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి అధ్యాయాన్ని ఈరోజు ఇందులోని కొన్ని శ్లోకాలను ఈరోజు క్లాసులో, మరికొన్ని శ్లోకాలను తదుపరి క్లాసులలో మనము చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. సో ఈరోజు లెవెల్ 2 అవగాహన కార్యక్రమంలో 18వ అధ్యాయమైనటువంటి ముగింపు, సన్యాసం యొక్క పూర్ణత్వము, దీన్నే మోక్ష సన్యాస యోగము అని కూడా పిలువబడేటువంటిది. మరి ఇప్పటి వరకు మనం 17 అధ్యాయాలను పూర్తి చేసుకొని, ఎందుకంటే భగవద్గీత మొత్తం కూడా 3 విభాగాలుగా ఉన్నటువంటిది. అందులో మొదటి విభాగము 1వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు ఉన్నటువంటి అన్ని అధ్యాయాలు కలిపి కర్మయోగంగా, 7 నుండి 12 వరకు ఉన్నటువంటి అధ్యాయాలు భక్తి యోగంగాను, 13 నుండి 18 చివరి వరకు ఉన్నటువంటివి ఇవి జ్ఞాన యోగంగాను చెప్పబడుతుంది. మరి వాస్తవానికి భగవద్గీత 17వ అధ్యాయంతోనే ముగిసినదిగా చెప్పబడుతుంది. అయితే మరి 18వ అధ్యాయం ఏంటి? 17తోనే అయిపోతే మరి 18 ఎందుకుంది? మరి ఇది చాలా అతిపెద్ద అధ్యాయం. యాక్చువల్గా మనకి భగవద్గీతలో అధికంగా ఉన్నటువంటి 700 శ్లోకాలలో 78 శ్లోకాలు 18వ అధ్యాయమైనటువంటి ఆ మోక్ష సన్యాస యోగము లేదా ముగింపు, సన్యాసం యొక్క పూర్ణత్వము అనే అధ్యాయంలో ఉండేటువంటిది. మరి అత్యధికంగా
78 శ్లోకాలు ఈ అధ్యాయంలో ఉండగా రెండవ అధ్యాయంలో 72 శ్లోకాలు ఉన్నాయి. ఇక మిగతా అన్ని కూడా మ్యాక్సిమంగా 55 అలా ఉండేటువంటివి. అతి తక్కువగా 20 శ్లోకాలు ఉన్నటువంటి అధ్యాయాలను కూడా మనము చూసాము. 12వ అధ్యాయము 15వ అధ్యాయము ఈ రెండు కూడా 20 శ్లోకాలు మాత్రమే ఉన్నటువంటి అధ్యాయాలు. సో ఈ విధంగా మరి 17వ అధ్యాయంతోనే భగవద్గీత ముగిసినప్పుడు మరి ఎందుకు ఈ 18వ అధ్యాయం అంటే, పూర్వము ఇంతవరకు వివరించబడినటువంటి, ఇంతవరకు చర్చించినటువంటి విషయాల అనుబంధ సారాంశమే ఈ 18వ అధ్యాయము అంటూ మనకి చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మనకి ఇంతకుముందు చూసినటువంటి అధ్యాయాలలో భగవద్గీత యొక్క ప్రతి అధ్యాయంలోనూ శ్రీకృష్ణ భగవానుడు భగవత్ సేవయే జీవితం యొక్క పరమ లక్ష్యమని మరి చాలా నొక్కి చెప్పినటువంటి అంశాలు. మరి అయితే పరమ రహస్యమైనటువంటి జ్ఞానపదము ఈ 18వ అధ్యాయంలో సారాంశీకరించబడినటువంటిదిగా చెప్తూ ఉంటుంటారు. సో మరి యాక్చువల్గా తొలి 6 అధ్యాయాలలో భక్తియుత సేవకు ప్రాధాన్యం ఇవ్వబడినటువంటిది కనుకనే అవి కర్మ యోగాలుగా ఉండేటువంటివి. తదుపరి 6 అధ్యాయాలలో మరి విశుద్ధ భక్తి యోగము, దాని స్వభావము, వాటి వలన చేసే కర్మల గురించి చెప్పినటువంటిది. ఇక చివరి అధ్యాయాలలో నిన్నటువంటి పూర్వ క్లాసు వరకు చూసినటువంటి 17వ అధ్యాయాలలో జ్ఞానము, సన్యాసము, భౌతిక ప్రకృతి, వాటి యొక్క కలాపాలు, దివ్య ప్రకృతి, భక్తియుత సేవ అనేటువంటి అంశాలు చర్చించబడినటువంటివి. సో పూర్వపు అధ్యాయంలో చూసినట్లుగా ఓం తత్సత్ పదాలతో వర్ణింపబడేటువంటి భగవంతుని ఆ సంబంధంలోనే సమస్త కర్మలు చేయాలనేది ఇప్పటి వరకు మనకి సారాంశింపబడినటువంటి అంశము. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జునుడు అడుగుతూ ఉన్నాడు, అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వం ఇచ్చామి వేదితుం త్యాగస్య చ ఋషికేశ కేసిని సూదన. సో ఇక్కడ ముఖ్యంగా భగవంతుణ్ణి మరి ఈ శ్లోకంలో భగవంతుణ్ణి 2 పదాలతో సంబోధించినట్లుగా మనము చూడవచ్చు అర్జునుడి యొక్క ప్రశ్న ద్వారా. ఒకటి ఋషికేశుడు, రెండవది కేసిని సూదన అనేటువంటి 2 కూడా చాలా ప్రధానమైనటువంటి పదాలుగా చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఇక్కడ ఋషికేశుడు అంటే సకల ఇంద్రియాలకు అధిపతి అయినటువంటి వాడు. మరి ఆ మానసిక కర్మల వాటన్నిటి నుండి కూడా మరి అంటే ఆ భగవంతుడే మానసిక
నిర్మలత్వాన్ని, కర్మలన్నింటినీ తొలగించి మానసిక నిర్మలతను పొందడానికి ఆయన సహాయం చేస్తారు అని చెప్తూ ఉంటుంటారు. మరి అర్జునుడు ఇక్కడ ముఖ్యంగా అడుగుతూ ఉన్నటువంటిది, తాను సమచిత్తుడు అయ్యే రీతి సమస్తాన్ని సారాంశకించమని అర్జునుడు మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి అర్జునిస్తూ ఉన్నటువంటి, అయినా అతనికి కొన్ని సందేహాలు ఉన్నాయి. సో ఈ సందేహాలను ఎప్పుడూ కూడా దానవులతో పోలుస్తూ ఉంటుంటారు. సో మరి ఇక్కడ అందుకే అర్జునుడు శ్రీకృష్ణుణ్ణి కేసిని సూదన అని సంబోధించాడు. మరి ఆ కేసి ప్రబలమైనటువంటి దానవుడు. మరి అటువంటి ఆ కేసి ప్రబలమైనటువంటి రాక్షసుడు భగవానుని చేత సంహరించబడ్డాడు. సో కనుక ఆ భగవంతుడు కేసిని సూదుడుగా సంబోధించబడుతూ ఉన్నటువంటి అంశము. సో ఇక ఎప్పుడైతే అర్జునుడు ఆ విధంగా అడుగుతున్నాడు, ఓ మహాబాహో, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ, త్యాగం యొక్క ఉద్దేశమును సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలనుకుంటూ ఉన్నాను అంటూ అర్జునుడు భగవంతుణ్ణి అడగడము, దానికి ఆ భగవంతుని యొక్క సమాధానము శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణ. సో భగవంతుడు చెప్తూ ఉన్నారు, భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెప్తున్నారు. మరి సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగము అని ఆ జ్ఞాన సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ చెప్తున్నారు. వాస్తవానికి ఈ అధ్యాయంలోని 1 నుండి 12 వరకు ఉన్నటువంటి శ్లోకాలు కర్మయోగం ద్వారా బంధ విముక్తి పొందడాన్ని వివరిస్తున్నాయి. మరి 13 నుండి 17 వరకు ఉన్నటువంటి శ్లోకాలు ఆ భగవంతుని, భగవద్ధామము వీటిని గురించి తెలియచేస్తుంది. సో మరి ఇక 13 నుంచి 17 అంటే 12, 1 నుండి 12 వరకు కూడా కర్మయోగం ద్వారా మరి బంధ విముక్తి, 13, 14, 15, 16లో కర్మ యొక్క 5 అంశాలను గురించి తెలియచేసింది. సో ఇక ముఖ్యంగా చివరిలో తానే కర్తను నరించు తాను అని ఆ మనోభావాలు ఇవేవైతే ఉన్నాయో వాటన్నిటి నుండి కూడా బయటపడాలి అని చెప్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ ముఖ్యంగా శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి దాంట్లో ఆ భౌతికమైనటువంటి కోరికలతో కూడిన సమస్త కర్మలను త్యజించడమే సన్యాసము అని పండితులు పలకగా, మహాపండితులు పలకగా, సర్వ కర్మల ఫలాలను విడిచటయే త్యాగము అని బుద్ధిమంతులు చెప్తూ ఉన్నారు అంటూ చెప్తున్నారు. సాధారణంగా మనకి 2 రకాలైనటువంటి కర్మలు, నిత్య కర్మలు, కామ్య కర్మలు అంటూ చెప్పబడేటువంటివి. మరి శాస్త్రాలలో ఉపదేశించబడినటువంటి రోజువారీ కర్మలు అంటే సంధ్యావందనము మొదలైనటువంటివి, ఇవన్నీ కూడా వంటివి
నిత్య కర్మలుగా చెప్తూ ఉంటుంటారు. ఇక బాహ్య కర్మలను గురించి చూసినట్లయితే సో అంటే కామ్య కర్మలు ఏదో ఒక ప్రత్యేకమైనటువంటి కోరికను, ఏదో ఒక దానిపైన ఆసక్తిని, వ్యక్తిగతమైనటువంటి కోరికలను తీర్చుకోవడానికి చేయబడేటువంటి కర్మలు కామ్య కర్మలుగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మరి ఇక్కడ సన్యాసమునందు మానవుడు కర్మలను విడిచి మరి నిత్య కర్మలను ఆచరిస్తూ ఉంటాడు. త్యాగమునందు మానవుడు ఫలితాన్ని ఆశించకుండా కామ్య కర్మలను, నిత్య కర్మలను అన్నింటినీ కూడా ఆచరిస్తూ ఉంటుంటాడు. ఫలాన్ని ఆశించే కర్మలను విడిచివేయాలి, కానీ ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించేటువంటి మరియు పవిత్రీకరించేటువంటి ఆ కర్మలను విడిచిపెట్టరాదు అని చెప్తున్నారు కొంతమంది అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఆ 3వ శ్లోకంలో త్యాగానికి సంబంధించినటువంటి 2 అభిప్రాయాలను ఇక్కడ చెప్తున్నారు. త్యాజ్యం దోషవదిక్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపకర్మ నత్యాజ్యమితి చాపరే. సో ఇక్కడ చెప్తూ ఉన్నారు ముఖ్యంగా అన్ని రకాలైనటువంటి కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటూ ఉంటే, మరికొంతమంది ఏమో యజ్ఞము, దానము, తపస్సు వంటి అనేక రకాలైనటువంటి ఆ కర్మలను విడిచిపెట్టవద్దు మరి అని మరికొంతమంది, అంటే ఇక్కడ అన్ని రకాలైనటువంటి కామ్యకర్మలను మరి విడిచిపెట్టడమే సన్యాసము అని, అలా ఇక మరి కొన్ని కర్మలు ఏవైతే ఉన్నాయో వాటిని ఎన్నడూ కూడా విడిచిపెట్టవద్దు అనేటువంటి విషయాన్ని ఆ ఋషులు చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే సమస్త కామ్యకర్మలు దోషం వంటివని, వాటిని విడిచిపెట్టవాలని కొందరు విద్వాంసులు పలుకుతూ ఉండగా, మరి ఎందువలన యజ్ఞమునందు మరి హింస కూడి ఉన్నదని పలుకుదురు అంటూ చెప్తున్నారు. సో ఇంకా మరికొంతమంది మరికొందరు సాధువులు యజ్ఞ, దాన, తపములు, కర్మలను ఎన్నడూ విడువరాదు అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే అవి హింసతో అయినప్పటికీ కూడా వేదములందు నిర్దేశించబడినటువంటి కర్మను అనుసరించుట వలన మానవుడు ఎట్టి పాపము కలగదని వాళ్ళు చెప్తూ ఉన్నటువంటిది. సో మరి ఆ త్యాగమును గూర్చినటువంటి భిన్న అభిప్రాయాలను వివరించిన పిమ్మట శ్రీకృష్ణ భగవానుల వారు తన స్వీయ అభిప్రాయాన్ని మనకి ఈ శ్లోకాలలో తెలియచేస్తూ ఉన్నటువంటి అంశం. అర్జున, కర్మ త్యాగ విషయంలో నా నిర్ణయాన్ని వినో. శాస్త్రాలలో త్యాగము 3 రకాలుగా ఉంటుంది. మరి అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. యజ్ఞదాన తపకర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞో దాన తపశ్చైవ పావనాని మనీషిణాం. సో ముఖ్యంగా ఇక్కడ
చెప్పబడుతూ ఉన్నటువంటి అంశాలలో యజ్ఞము, దానము, తపస్సు కర్మలను ఏనాడు కూడా విడిచిపెట్టవద్దు, వానిని తప్పక ఆచరించవలను. వాస్తవానికి యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రీకరించుతాయి అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, ఈ ఏతాన్యపితు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ ఖచ్చితం మతముత్తమం. సో మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు అర్జునుని మరి మానవులలో గొప్పవాడుగా ఇక్కడ సంబోధిస్తూ ఉన్నటువంటి అంశాన్ని ఇంతకుముందు శ్లోకాలలో చూసినటువంటి. అయితే ఈ శ్లోకంలో చెప్తూ ఉన్నారు, ఓ అర్జున, ఈ కర్మలన్నీ మరి ఏవైతే శాస్త్రాలలో సూచించబడినటువంటి కర్మలు ఉన్నాయో ఆ కర్మలన్నీ కూడా మమకార ఆసక్తి మరియు ఫలాపేక్ష లేకుండా చెయ్యాలి, వాటిని కర్తవ్యంగా భావించి చెయ్యాలి. ఇదే నా యొక్క ఖచ్చితమైనటువంటి అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో నియతస్యతు సన్యాసః కర్మణో నోపపద్యతే మోహాత్తస్య పరిత్యాగ తామస పరికీర్తితః. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే చేయవలసినటువంటి విద్యుక్త ధర్మాలను ఏనాడు కూడా మరి విడిచిపెట్టకూడదు అని చెప్తుంది. అయితే అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగం ఏదైతే ఉందో ఆ త్యాగము తమో గుణ త్యాగము అనబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. మరి ముఖ్యంగా ఈ శ్లోకంలో ఉన్నటువంటి పదాలకు ముఖ్యంగా త్రిగుణాలలో త్యాగము అనేటువంటి అంశాలను ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇంతకు ముందు చెప్పినట్లుగా మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క అభిప్రాయం ప్రకారము సన్యాసము మరియు త్యాగము రెండు ఒకటే. అనగా సన్యాసము స్వీకరించిన వ్యక్తిని మరియు కర్మఫలాలను త్యజించు వానికి మధ్య ఎట్టి భేదము లేదని దాని యొక్క భావం. సో కాబట్టి ఈ రెండు పదములను అంటే త్యాగంలో కర్మత్యాగం, కర్మఫల త్యాగం రెండింటిని కూడా సమానంగా భావించవచ్చు అని చెప్తున్నాం. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలలో దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయ యజ్ఞేత్ సకృత్
కృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. సో ఇంకా ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో ఇంతకుముందు 7వ శ్లోకంలో తమోగుణ త్యాగం గురించి చెప్పారు. ఏంటంటే విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు అని, ఒకవేళ అవివేకంతో ఆ విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగము అని అంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఆ తమోగుణమైనటువంటి త్యాగాన్ని తెలియచేసిన తదుపరి ఆయన ఇక్కడ మరి దాదాపుగా అటువంటి అంటే ఇక్కడ త్యాగమే అయినటువంటి దాని గురించి ఇక్కడ చెప్తూ ఉన్నారు. దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టంగా ఉన్నాయని, శరీరమునకు అసౌకర్యము అని భావించి విధిగా చేయవలసినటువంటి విధిగా చేయవలసినటువంటి కర్మలు ఏవైతే ఉన్నాయో వాటిని ఎప్పటికీ కూడా విడిచిపెట్టకూడదు అని చెప్తూ ఉన్నారు. అందుకే ఇక్కడ చెప్తున్నారు, కష్టంగా ఉన్నాయని లేదా శరీరానికి అసౌకర్యంగా ఉన్నాయని భావించి విధిగా చేయవలసినటువంటి కర్మలను కాబట్టి మరి అలా మరి కష్టంగా ఉన్నాయి అని, శరీరానికి అసౌకర్యము అని విధిగా చేయవలసినటువంటి ఆ కర్తవ్య కర్మలను విడిచిపెట్టినట్లయితే దానిని రజోగుణ త్యాగము అని అంటారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో తమోగుణ రజోగుణ చెప్పారు. ఇప్పుడు సత్వగుణంలో ఉండేటువంటి త్యాగం గురించి చెప్తున్నారు. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సర్వస్య కర్మ. ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలలో ముఖ్యంగా ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని చెప్తున్నారు. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మత. కాబట్టి తన యొక్క స్వధర్మ నిర్వహణ తప్పక వనరించవలసి ఉన్నదే అనే భావనతో, అంటే తన యొక్క విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహించాలి అనేటువంటి ఆ భావనతోను, సమస్త భౌతిక సంపర్కమునకు మరియు సర్వ ఫల ఆసక్తిని విడిచిపెట్టడమే మరి అలాంటి త్యాగం ఏదైతే ఉందో దానిని సాత్విక త్యాగము అంటూ చెప్తున్నారు. ఎందుకంటే కేవలము కర్మఫలములను త్యజించుట కంటే కర్మలను పూర్తిగా త్యజించుటయే శ్రేయదాయకమా? మరి వాస్తవంగా కర్మలను పూర్తిగా త్యజించుట అన్నది అసాధ్యము. ఎందుకంటే ఇంతకుముందు కూడా మనకి 3వ అధ్యాయంలో చెప్పినట్లుగా. మరి ఇక తదుపరి శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశము
నిజమైనటువంటి త్యాగి ఎవరో చెప్తున్నారు. నద్వేష్ట కుశలం కర్మ కుశలే నాను సజ్జతే త్యాగి సత్వ సమావిష్టో మేధావి చిన్న సంశయ. సో అంటే చెప్తున్నారు ఇక్కడ ముఖ్యంగా ఆ సత్వగుణ సంపన్నుడు, బుద్ధిమంతుడు, సంశయ రహితుడు అయిన త్యాగశీలి కా మరి అటువంటి ఆ త్యాగశీలి మరి కామ్యాలు కష్టప్రదాయమైనటువంటి కర్మలను ద్వేషించడు, శుభప్రదాలు సులభ సాధ్యాలు అయిన కర్మలను అభిమానించడు. సో అందుకే ఇక్కడ చెప్తున్నారు నద్వేష్టి కుశలం కర్మ కుశలే నాను సజ్జతే. సో కాబట్టి కేవలము కర్మ ఫలాలను త్యజించడం కంటే ఆ కర్మలను పూర్తిగా త్యజించడము అనేటువంటి అంశంలో కర్మలను పూర్తిగా త్యజించడం అనేది సాధ్యం కాదు అని చెప్తున్నారు. కనుక కర్మ ఫలాలను త్యజించవలసినటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు మనకి నహి దేహ భృతా సఖ్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగి యభిధీయతే. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నటువంటి దేహదారుడైనటువంటి వానికి సర్వ కర్మలను త్యజించటం అనేది నిక్కంగా అసాధ్యమైన విషయం. కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తిని నిజంగా త్యాగి అని అంటారు అంటూ చెప్తున్నారు భగవంతుడు. సో మరి ఇక్కడ అంటే కర్మ ఫలాలను త్యాగమనిచ్చిన వాడు మాత్రమే నిజమైనటువంటి త్యాగి అనబడతాడు అనేటువంటిది మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటి అంశము. సో ఇంకా మనము చూసినట్లయితే అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం త్యాగినాం ప్రేత్య నతు సన్యాసీనాం క్వచిత్. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో త్యాగి కానటువంటి వాడి గురించి చెప్తూ ఉన్నారు. ఇంకా ఈ విధంగా చెప్తున్నారు, ఓ అర్జున, కర్మఫలాలను త్యాగం చేయని వాళ్లకు మరణానంతరము తాము ఆచరించిన కర్మల ధర్మ అధర్మలను బట్టి సుఖకరము సుఖప్రదం. సో వాటిని మరి ఇక్కడ అలా చేసినప్పుడు ఆ కర్మ ఫలాలు సన్యాసులకు ఆ విడిచిపెట్టినటువంటి సన్యాసులకు అవి అంటవు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సాధారణంగా త్యాగి కానటువంటి వానికి మరణానంతరము 3 విధములైనటువంటి కర్మఫలాలు కలుగుతూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో అంటే ఇష్టమైనవి, ఉదాహరణకి సుఖంగా ఉండేటువంటి అంశాలను గురించి మాట్లాడుకోవచ్చు. అంటే సర్వభోగములను అనుభవించాలి అనేటువంటి కోరిక ఉండేటువంటి. అలాగే అనిష్టము,
సో అయితే ఇక్కడ మనకి ఇష్టము, అనిష్టము, మిశ్రమము అంటే ఆ మరణానంతరము ఆ కర్మ ఫలాలను త్యాగం చేయకుండా తామే భోగించాలి అనేటువంటి భావనలో ఉండేటువంటి వారు సుఖాలు దుఃఖాలు ఆ రెండింటి యొక్క మిశ్రమం. సో వారు చేసినటువంటి కర్మల యొక్క ధర్మాధర్మాలను బట్టి దుఃఖకరము, సుఖప్రదము, మిశ్రమము ఈ రెండింటి యొక్క దుఃఖము, సుఖాలు దుఃఖాలు రెండు కూడా ఉంటాయి అనే మూడు విధాలైనటువంటి ఫలాలు కలుగుతూ ఉంటాయి. అయితే కర్మ ఫలాలను విడిచిపెట్టిన సన్యాసులకు అవి ఏవి కూడా అంటవు అంటూ చెప్తూ ఉన్నారు. అంటే కామ్యకర్మ రతులై ఉండి వారు చేసేటువంటి వాటికి మాత్రమే బంధనాలు ఉంటాయి. సో కనుక కర్మ ఫలాలను విడిచిపెట్టిన ఆ సన్యాసులను ఆ విడిచిపెట్టినటువంటి వారిని సన్యాసులకు వాళ్ళకి ఇవేవి కూడా అంటవు అనేటువంటిది చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా మనం కర్మలు చేసినప్పుడు మంచి కర్మలు అయితే పుణ్యం వస్తుంది, చెడు కర్మలు అయితే పాపం వస్తూ ఉంటుంది. రెండు చేశారనుకోండి మిశ్రమ ఫలితాలు వస్తాయి, పుణ్యం వస్తుంది, పాపం వస్తుంది. ఆ పాప పుణ్యాలను అనుభవించి తదుపరి వాటికి అనుకూలంగా ఏ భావాలు ఉంటే ఆ విధమైనటువంటి దేహాన్ని పొందడము జరుగుతూ ఉంటుంది. సో ఇక్కడ ముఖ్యంగా మనకి చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే ఏ కర్మకైనా కొంత ప్రతిఫలం ఉంటుంది అని చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. కనెక్షన్ కరెంట్ పోయింది. అయితే ఏ కర్మకైనా కొంత ప్రతిఫలం ఉన్నప్పుడు మరి కర్మయోగి అయినటువంటి వాడు తాను వనరించేటువంటి కర్మల యందు కర్మఫలముల బంధనము నుండి మరి విడిపడము ఎట్లు సంభవిస్తుంది అనేటువంటి డౌట్లు కూడా ఉండవచ్చు. అయితే ఇక్కడ తానే కర్మను వనరించేటువంటి వానిగా భావించక దేవదేవుడైనటువంటి భగవానుని ఆ దేవదేవుడైనటువంటి భగవానుడే
హరే కృష్ణ ప్రభు. సౌండ్ రావటం లేదు ప్రభు. కృష్ణ, హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది ప్రభు. హరే కృష్ణ. ఎక్కడి వరకు వినిపించింది మాతాజీ? 12th 12th చెప్తున్నారు కదా. 12th వినిపించిందా మాతాజీ? 12th వినిపించింది ప్రభుజీ. 12th వినిపించింది, 13 వినిపించలేదు. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు, ముఖ్యంగా మనకి కర్మల యొక్క 5 అంశాలను ఈ 13వ శ్లోకము నుండి వివరిస్తూ ఉన్నటువంటి ఏంటంటే, ఆయన అంటున్నాడు, పంచైతాని మహాబాహో కారణాని నిబోధమే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం. ఓ అర్జున, ఏ కార్యము చేయబడాలన్నా వాటి వెనుక ఉన్న 5 కారకములను గురించి సాంఖ్య శాస్త్రం యొక్క ప్రకారం ఏమి చెప్పారో ఇప్పుడు నేను చెప్తాను, విను. అది కర్మ ప్రతిచర్యలను ఎలా నిరోధించాలో వివరిస్తుంది. అధిష్టానం తథా కర్మ కర్త కరణం చ పృథగ్విదం వివిధాచ పృథక్ చేష్ట దైవం చైవాత్ర పంచమం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, శరీరము కర్త, వివిధ ఇంద్రియములు, వివిధ రకాల కృషి, దైవానుగ్రహము, ఇవే ఆ కర్మ యొక్క 5 అంగాలు. ఆ వేదాంతాన్ని అనుసరించి కర్మలు సిద్ధించుటకు 5 కారణాలు కలవని చెప్తూ ఉంటారు. ఒకటి అధిష్టానం, అంటే కార్యస్థానం. మరి ఏంటి కార్యస్థానం? అంత 13వ అధ్యాయంలో వస్తుంది మనకి. కర్మక్షేత్రం, జీవుడి యొక్క కర్మక్షేత్రం ఏంటది? శరీరము. సో శరీరం. అలాగే రెండవది కర్త, అంటే కర్మను అనుసరించేటువంటి వాడు, లేదా అహంకారాన్ని ప్రతిబింబించేటువంటి చైతన్యాన్ని కర్త అని చెప్తూ ఉంటారు. అలాగే ఇక కారణం ఏంటి? కారణం అంటే కర్మను అనుసరించేటువంటి సాధనం. ఏంటి మరి మన కర్మలను వనరించేటువంటి సాధనాలు అంటే ఇంద్రియాలు. అలాగే చేష్ట, అంటే వివిధములైనటువంటి విధులతో ప్రాణ అపాన వాయువు చేసేటువంటి యత్నములు. ఇక చివరికి దైవం, అంటే చివరిగా ఎవని యొక్క సంకల్పం పైన ఈ సర్వము ఆధారపడి ఉన్నదో అట్టి పరమాత్మను గురించి ఇక్కడ చెప్తుంది. మొత్తం 5 అంశాలు: శరీరము, కర్త, కారణము, చేష్ట, అంటే ఆ పనులు, కృషి, ఇక్కడ దైవం. ఈ 5 మరి మనం చేసేటువంటి కర్మలు సిద్ధించడానికి ఈ 5 కారణాలు అవుతూ ఉంటాయి అని ఇది చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు, శరీర వాస్మనో బిర్యత్ కర్మ ప్రారభతే నరః న్యాయం వా విపరీతం వా పంచైతే తస్య హేతవః. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాలలో ఆ శరీరం చేత, మనసు చేత, లేదా వాక్కు చేత
ఏ కర్మ లేదా కార్యం జరిగినా అది మంచిదైనా లేదా చెడుదైనా ఈ 5 కారణాలు అవుతూ ఉన్నాయి అని చెప్తున్నారు. అంటే మనం శరీరం చేత గాని మనసు చేత గాని వాక్కు అంటే శారీరక మానసిక వాచక సో అవి అంటే ఈ చేసేటువంటి కర్మలు చేయబడేటువంటి కర్మలు ఏవైనా అది అంటే అవి మంచి అయినా అంటే శాస్త్రాలలో నిర్దేశించబడినటువంటి న్యాయబద్ధమైనటువంటి కర్మలైనా లేదా శాస్త్ర సమ్మతము కానటువంటి అంటే అన్యాయమైనటువంటి కర్మలైనా వాటన్నిటికీ కూడా ఈ 5 కారణము. ఏంటది? శరీరము, కర్త, కారణము, చేష్ట, దైవం. ఈ 5 కారణాలతోనే ఇవన్నీ జరుగుతూ ఉన్నాయి అనేటువంటి మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ ముఖ్యంగా మనకి తత్రైవం సతి కర్తారం ఆత్మానం కేవలం తు యః పశ్యత్యకృత బుద్ధిత్వాంత నస పశ్యతి దుర్మతి. సో ఇది అర్థం కాని వారు ఆత్మయే నిజమైన కర్త అనుకుంటారు. మలిన బుద్ధితో ఉన్న అటువంటి వారు యథార్థమును గ్రహింపలేరు. ఎందుకంటే పూర్వం చెప్తున్నట్లుగా జీవుడు కర్తగా వ్యవహరించుట అన్నది కేవలము భగవంతుని యొక్క అనుమతితోనే జరగబడుతుండేటువంటిది. అలాగే భగవంతుడు ఇచ్చినటువంటి శరీరము మరియు ఇంద్రియాలపైనే ఆధారపడి ఉంటుంది. కానీ జీవుని మాత్రమే మరి కర్తగా చూసేవాడు బుద్ధిహీనుడు అనబడతాడు అనేది చెప్తున్నారు. సో ఎందుకంటే తానే కర్త అనుకునేటువంటి వాని యొక్క మనోభావాన్ని ఈ 16వ శ్లోకంలో మనకు చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఈ 5 అంశాలను పరిశీలించకుండా తననే కర్తగా భావించువాడు నిక్కముగా బుద్ధిహీనుడు, దుర్మతి అని పిలువబడుతుంది. అట్టి మూఢుడు విషయాలను యథార్థ దృష్టితో చూడలేడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాలు. యస్య నాహం కృతో భావో బుద్ధిర్యస్య న లిప్యతే హత్వాపి స ఇమాన్ లోకాన్ నహంతి న నిబధ్యతే. సో ఇంకా చెప్తూ ఉన్నారు, కర్తృత్వ అహంకార భావము అంటే చేసేది నేనే అనేటువంటి భావనను విడిచిపెట్టి బుద్ధి మమకార ఆసక్తి రహితంగా ఉండేవారు. అంటే దేనిపైన కూడా మమకారాన్ని పెంచుకోకుండా ఉండేటువంటి వాడు. అలాగే ప్రాణులను సంహరించినా సరే వారు చంపినట్టు కాదు, మరియు కర్మబంధనాలకు లోనుకారు అర్జున అంటూ చెప్తున్నారు. అంటే తాను కర్తన కాను అని అనుకునే వాడి యొక్క మనోభావాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. ఎందుకంటే అహంకారం చేత ప్రభావితం కానటువంటి వాడు. సో అలాగే ఆసక్తి రహితమైనటువంటి బుద్ధిని కలిగిన వాడు అయినటువంటి మానవుడు జగత్తునందు జనులను సంహరించినట్లును మరి సంహారం మొనర్చునట్లు అవుతుంది. ఎందుకంటే అతడెన్నడూను తన కర్మల చేత బద్ధుడు కాదు అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో అలాగే కర్మ యొక్క 3 ప్రేరణలను గురించి మనకి ఈ 18వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి జ్ఞానము, జ్ఞేయము, పరిజ్ఞాత అనేటువంటి అంశాలు. సో అలాగే
ఆ కర్మ యొక్క 3 అంశాలు కూడా, కర్మ యొక్క 3 ప్రేరణలు జ్ఞానము, జ్ఞేయము, వాటిని గురించి తెలుసుకున్నాము. అలాగే ఆ కర్మ యొక్క 3 అంశాలు ఏంటంటే పని, కారణము, కర్త. సో వీటికి తదుపరి వాటి గురించినటువంటి అంశాలను తదుపరి క్లాస్లో మనము చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్. ఎవరికైనా ఏవైనా సందేహాలు ఉన్నా, ఈ క్లాస్కి సంబంధించి ఏదైనా సందేహాలు ఉంటే